일교차가 큰 환절기에는 면역력이 떨어져 몸이 약해지기 쉽습니다. 대표적으로 기침, 콧물, 가래 등을 동반한 감기나 기관지염에 걸려 고생하는 분들이 많은데요. 정상적인 면역 체계를 가지고 있다면 대개 수일 내로 회복되긴 하지만 이런 현상이 자주 반복되면 기관지 점막이 약해져 만성 염증으로 이어질 위험이 있습니다. 오늘 분당 삼성한의원에서는 기관지 건강에 좋은 음식들을 소개해 드리겠습니다. 기관지 질환 초기에는 목가래가 많이 생깁니다. 목이 따갑고 아프며 목에 가래가 걸려 침을 삼킬 때나 기침을 할 때 가래가 느껴지고 가래색이 노란빛을 띠는 것이 특징입니다. 이때는 신맛이 강한 차를 마시는 것이 도움이 될 수 있습니다. 대표적인 예로 따뜻한 성질의 음식으로서 폐기능 향상과 기침 가래 개선에 좋은 오미자, 염증 제거와 살균 작용이 뛰어난 천연식초, 비타민C가 풍부한 레몬 감귤 등을 뜨거운 물에 우려내어 차로 끓여 마시는 것이 좋습니다. 특유의 신맛이 갈증을 해소시켜주고 강한 산성이 가래를 제거하는 데 도움을 줄 수 있습니다. 단, 신맛은 위산 분비를 촉진시키기 때문에 공복이 아닌 식후 1시간 이내에 드실 것을 권장합니다. 염증이 심해지면 기침과 가래가 끊임없이 나와 가슴 통증이 느껴지기도 하고 가래색이 초록빛을 띠는 화농성 가래가 나오기도 합니다. 이때는 신맛이 나는 차보다는 알싸한 매운맛이 나는 차를 마시는 것이 좋습니다. 대표적으로 무, 생강, 마늘, 양파, 민트 등이 있는데요. 특유의 화한 맛과 향이 기관지 내부에 살균 소독 작용을 일으키기 때문에 염증을 가라앉히는 데 큰 도움이 될 수 있습니다. 무는 따뜻한 성질을 가진 음식으로서 강판이나 믹서기에 물을 갈아 만들어진 즙을 마시거나 얇게 썬 무에 조청이나 꿀을 부은 후 생기는 즙을 마시면 기침, 감기를 완화하는 데 효과가 좋습니다. 또한 생강에는 쇼가올이라는 성분이 풍부하여 살균 작용과 페스포 재생에 효과적인데요. 그냥 생생강을 썰어 청으로 담가 먹는 것보다 껍질을 벗겨 낮은 온도에서 찌고 말린 후 달여 먹었을 때 10배 이상의 항산화 성분을 섭취할 수 있으니 참고하시기 바랍니다. 도라지는 폐에 막혀있는 기운을 뚫어주는 효과가 있어 오래전부터 천시, 기침 관리에 사용된 약재입니다. 도라지 속 사포닌과 이눌린 성분은 가래를 묽게 만들어 배출을 돕고 기침을 완화시킴으로써 폐를 보호해줄 수 있습니다. 기관지 건강을 위해 도라지 섭취를 할 때는 일반 도라지가 아닌 약성이 좋은 약도라지를 섭취하는 것이 더욱 좋은데요. 최소 3년 정도 길러낸 약도라지, 비료를 먹고 자란 재배도라지가 아닌 산도라지, 약품 처리가 안 된 껍질 그대로인 피도라지를 손질하여 청으로 담가 차로 마시거나 증숙시켜 도라지고로 만들어 먹는다면 더욱 좋은 효과를 얻을 수 있습니다. 사실 가래가 만들어지고 기침을 통해 가래를 뱉어내는 일은 이물질 제거를 위한 우리 몸의 정상적인 방어 활동입니다. 그러므로 기관지 건강을 위해서는 가래 배출이 원활하게 이루어질 수 있는 환경을 조성하는 것도 중요한데요. 하루 10잔 이상 따뜻한 물을 마시고 가습기 등을 통해 적정 실내 습도를 유지하여 가래가 묽어져 배출이 쉬워질 수 있도록 노력해 주시기 바랍니다. 또한 체온 저하는 면역력 저하에 큰 영향을 미치고 바이러스에 노출될 위험을 높이므로 몸을 꼭 따뜻하게 유지해 주시기 바랍니다. 감사합니다.